안녕하세요. 준이의 감성낭독입니다. 오늘은 혼다 고이치 작가의 3m의 행복 중 일부를 보겠습니다. 반경 3m 안에는 누가 있을까? 소중한 사람을 웃게 한다. 그러기 위해서는 먼저 자신이 웃어야 한다. 자신을 괴롭히면 소중한 사람에게도 다정하게 대할 수 없다. 자신을 소중히 여겨야 소중한 사람도 소중히 여길 수 있다. 자신에게 괜찮아 라고 말할 수 있어야 소중한 사람에게도 괜찮아 라고 말해줄 수 있다. 소중한 사람이 있다면 더욱더 자신을 먼저 만족시켜야 한다. 그렇게 해서 찰랑찰랑 넘치는 만족감을 소중한 사람에게 나눠줄 수 있으면 되는 것이다. 실은 다른 사람을 웃게 하는 건 아주 간단하다. 반경 3m 안에 누가 있을까 생각해 보는 것이다. 지금 여기에서 여러분이 진심으로 소중히 여기고 싶은 사람을 다시 한번 확실히 밝혀보자. 막상 떠올리려고 하면 마땅히 생각나지 않을 수도 있다. 단 예의 바른 사람, 의리 있는 사람은 주의해야 한다. 그 사람과는 너무 오래 알고 지냈으니까, 그 사람은 나에게 이런 것까지 해주었으니까 하고 떠오른 인물이 없는가. 사람들에게 입은 은혜를 잊지 않는 건 중요하다. 하지만 은혜를 잊지 말아야 한다는 생각이 사로잡혀 실제로 좋아하지도 않는 사람이나 불편한 사람을 3m 안에 넣는 것은 피했으면 한다. 세상에는 다른 사람에게 베푼 은혜를 과시하고 생색내는 사람도 있다. 그때 내가 어떻게 해줬는지 벌써 잊었어? 라며 지배하려고 하는 것이다. 그런 사람을 3m 안에 넣으면 마음이 지치고 쇠약해진다. 그러면 진짜 소중한 사람들을 정말로 소중히 여기지 못하게 될 것이다. 은혜를 입은 건 사실이지만 나와 인간적으로 맞지 않는다고 느끼는 경우도 있을지 모른다. 이때도 주의해야 한다. 자칫하면 은혜를 베푼 사람을 싫어해서는 안 돼라는 엄격한 자기 현법이 발령되어 내면의 도둑간수가 자기 자신에게 벌을 내리려 하기 때문이다. 게다가 이렇게 자신에게 벌을 내리면 어느새 가까운 곳에 비슷한 사람이 모이게 된다. 의리니 인정이니 얼핏 그럴싸하게 들리는 곳에는 이렇게 빠지기 쉬운 함정이 도사리고 있다. 똑같이 은혜를 갚더라도 돌려주지 않으면 안 돼보다 진심으로 돌려주고 싶다라는 자세를 가져보면 어떨까? 의리나 책임감, 나아가 자기 희생의식을 갖고 은혜를 갚는 것은 바람직하지 않다고 생각한다. 다른 사람을 웃게 하려면 자신이 먼저 웃어야 한다. 그렇지 않으면 반드시 어딘가에 균열이 생겨 행복이 도망가 버린다. 나를 행복하게 해주는 사람은 누구일까? 누군가에게 은혜를 입고도 진심으로 갖고 싶다는 생각이 들지 않는다면 대신 자신이 좋아하는 사람을 웃게 해보자. 은혜 갚기가 아니라 은혜 보내기라는 방법으로 바꾸어 사람에게 받은 은혜를 다른 사람에게 보내는 것이다. 인간 세계는 어디나 은혜로 가득하다. 분명 당신도 지금까지 받은 은혜가 한둘이 아닐 테고 은인도 한두 사람이 아닐 것이다. 사방팔방이 은혜로 가득 찼다고 생각하면 그 감사한 마음이 누구에게 향해도 좋을 것이다. 그러니 당신이 진심으로 웃게 하고 싶은 사람에게 은혜를 보내면 좋지 않을까. 반경 3m를 행복하게 한다는 것은 3m 안에 있는 사람을 예절이니 의리니 그런 기준으로 정하지 않고 그보다 훨씬 부담이 없고 편안히 고른다는 뜻이다. 자신도 웃고 주변도 웃는다. 이렇게 웃음이 연쇄 반응을 일으켜
이에 대한 상승 효과로 반경 3m 안에서 행복이 점점 커진다고 생각해보라. 그러니 일단 의리와 인정의 얽매인 발상은 접어둔 채 단순히 좋고 싫음으로 생각해보라. 양심의 가책을 늘 느끼는 사람에게는 이 또한 어려울지 모른다. 그렇다면 자신을 행복하게 해주는 사람은 누구인지 생각해보자. 모처럼 행복하게 살고 싶다면 자신을 행복하게 해주는 사람을 행복하게 해주는 게 좋으리라. 뭔가를 해주어서가 아니라 존재 자체로 나를 웃게 해주는 사람. 그래서 나도 그 사람을 소중히 여겨야 한다는 의무감과 책임감을 느끼지 않고 그저 나를 행복하게 만들어주는 사람. 여러분에게 그런 사람은 누구인가? 같이 있으면 불편한 사람은 과감히 정리하라. 반경 3m 안에 누가 있을지를 떠올려 보는 것은 반대로 말해 반경 3m 안에 누구를 포함시키지 않을지를 생각해 보는 일이기도 하다. 별로 좋아하지도 않는데 타성에 젖어 만나던 사람이나 의무감 때문에 관계를 이어가던 사람들 말이다. 연락이 왔을 때 반갑기보다 부담스러운 사람, 만나고 돌아면 내내 마음이 불편한 그런 사람들을 정리하는 좋은 기회도 되리라 생각한다. 이제는 만나자는 연락이 와도 응하지 않거나 SNS 팔로우를 끊거나 그 사람이 하는 말이나 행동에 무심코 동조하지 않는 식으로 방책을 강구해도 좋을 것이다. 그런데 분명히 이렇게 생각하는 사람들이 많을 것이다. 그건 내가 먼저 인연을 끊는다는 뜻이잖아. 그렇지, 왠지 내가 나쁜 사람이 되는 것 같아 라고 말이다. 이걸 바로 죄책감이라고 한다. 죄책감이란 죄를 지은 것 같은 느낌이다. 즉 실태가 없다. 그러면 왜 죄책감이 생길까? 죄책감이 사라지면 왠지 곤란한 일이 생길 거라고 생각하기 때문이다. 즉 내가 먼저 관계를 끊는 것에 대한 죄책감을 느끼지 않으면 뭔가 잘못될 것 같다는 공포를 느끼는 것이다. 인간관계를 정리한 후에 상쾌한 미래를 상상한다. 그 친구와 인연을 끊으면 함께 어울리던 친구들과도 사이가 멀어질지 몰라. 갑자기 관계가 나빠지면 안 좋은 뒷말이 나올지도 몰라. 불편하고 싫은 사람에게도 미움이 사고 싶지 않아. 마음속으로 이렇게 생각할지 모른다. 이런 불안과 공포를 느끼는 이유는 정말로 그 관계를 끊었을 때 그 후의 일이 어떻게 벌어질지 예상되지 않아서다. 하지만 막상 인연을 끊어도 곤란한 일은 거의 일어나지 않는다. 관계를 끊은 상대가 나를 어떻게 생각하는지는 깜짝 놀랄 정도로 신경을 쓰이지 않게 될 것이다. 기분이 후련하고 상쾌하다. 오랫동안 묵어놨던 안 좋은 감정의 고리를 끊어냈으니 당연한 결과다. 이제야말로 소중한 사람들에게만 웃게 할 수 있는 상태가 되었다. 불편하고 힘든 과정을 거쳐야 하는 것은 자신이 진심으로 소중히 하고 싶은 사람을 정말로 소중히 여기기 위해서다. 나라는 사람은 이 세상에 오직 하나밖에 없고 시간은 유한하다. 소중한 사람을 정말로 아끼고 싶다면 싫어하는 사람과 만날 시간이 어디 있을까? 하지만 아이러니하게도 인간은 불편한 사람에게 구애의 노력과 시간을 쏟고 좋아하는 사람에게 일의 에너지와 시간밖에 쏟지 않는다. 그것이 반대로 바뀐다면 자신의 삶이 얼마나 나을지 생각해보라. 그러니 나를 행복하게 해주지 않는 사람과는 만나지 않아도 된다. 마음의 반경 3m 안에 들지 않아도 된다고 스스로에게 오케이 사인을 내주기 바란다. 가령 어린아이가 오늘 반에 날 괴롭히는 애가 있어 라며
울먹이면 뭐라고 할 것인가? 억지로 그 애한테 데리고 가서 앞으로 서로 사이좋게 지내라고 말할 것인가? 아니다. 나라면 아이의 몸과 마음을 지키기 위해 이제 그런 애랑 안 놀면 돼 라고 말해줄 것이다. 요컨대 자기 자신에게도 이렇게 말해주면 된다는 것이다. 세상의 시선이나 규범, 의리와 인정에 아랑곳하지 말고 정말로 좋아하는 사람하고만 깊은 관계를 맺어보라. 그러면 그로 인해 느끼는 상쾌함은 이루 말할 수 없다. 생각의 각도를 살짝 바꾼다면 이 책의 주제는 반경 3m를 행복하게 한다는 것이지만 그 안에 보이지 않는 주제가 숨어 있다. 3m 안에 있는 사람들로 인해 자신이 얼마나 행복했는지를 깨닫는 것이다. 주변 사람으로 인해 얼마나 행복했는지를 실감하면 할수록 다른 사람들을 행복하게 해줄 수 있기 때문이다. 그리고 행복을 더 많이 실감하려면 역시 앞에서 말한 것처럼 행복의 기준을 낮추는 것이 제일 중요하다. 행복의 기준을 높이면 행복을 더 많이 느끼기 위해 소중한 사람에게 지금보다 더 많은 행복을 받지 않으면 안 되니까 말이다. 즉, 소중한 사람에게 더 많은 것을 요구하게 되는 것이다. 조금만 생각해봐도 이는 어려운 일이다. 일방적으로 더 많은 것을 요구해 상대가 곤란해하거나 피곤해하는 안타까운 결과를 초래하기도 한다. 그러니 행복의 기준을 아래로 쑥 낮춘다. 그러면 아주 사소한 일이나 당연하다고 생각하는 일에도 행복을 느끼고 감사함마저 느낄 수 있다. 그건 자신을 속이는 짓이 아니라 생각하는 사람도 있을지도 모른다. 하지만 그렇게 해서 서로가 더 행복해질 수 있다면 좋은 일 아닌가? 뇌 안의 오작동으로 행복해질 수 있다면 계속 오작동되는 편이 낫다고 생각한다. 나의 은사 다케다 와에이 씨는 늘 그렇게 말했다. 고이치, 봐봐. 꽃이란 사람을 향해 펴. 아래에 있는 꽃은 위를 보고 피고 위에 있는 꽃은 아래를 보고 피지. 하늘은 사람들을 위해 꽃을 피우는 거야. 물론 하나하나 따지고 들면 틀린 경우도 있다. 하지만 중요한 것은 자신이 그것을 어떻게 보느냐다. 사람의 뇌란 어차피 착각하기 마련이니 그럴 바에는 좋은 쪽으로 착각하는 편이 행복하다는 말이다. 행복이 기준이 올라가는 것은 자연스러운 일이다. 인간이란 정말로 욕심이 많은 존재라서 그냥 내버려 두면 행복의 기준이 자꾸만 올라간다. 전에는 행복하게 느꼈던 일이 어느새 당연하게 느껴져서 감사한 마음이 들지 않는다. 감각이 금세 무뎌지는 것이다. 가령 결혼한 지 얼마 안 되어 아내가 된장국을 끓여주면 맛은 둘째치고 일단 감탄부터 나온다. 그런데 시간이 좀 흐르면 된장국을 끓여주는 것이 당연하게 느껴진다. 그리고 급기야 오늘 된장국 좀 짜지 않아? 라고 불평하는 일이 생긴다. 말을 타면 경마 잡히고 싶다고 과거에는 행복하게 느껴졌던 일이 언젠가부터 당연하게 느껴지는 경우가 있다 않다. 이것은 자신이 나빠서가 아니다. 인간의 습성이 그렇다. 아이다 미스오 풍으로 말하자면 인간이란 말이오. 원래 행복의 기준이 자꾸만 올라가는 존재 아니오. 라는 식이다. 이렇게 올라가기만 해서는 누구도 행복해질 수 없다. 그러니 이쯤에서 행복의 기준을 쑥 낮추자. 나도 한때 이 연습을 많이 했다. 아버지가 진 빚을 갚기 위해 필사적으로 일하던 때는 친구들 연락이 와도 일하는데 방해될까 피하게 되었다. 어렸을 때 여자들한테 인기를 끌고 싶은 마음이 컸지만
그때는 여자친구를 사귀려고도 하지 않았다. 그러자 점점 마음이 삐뚤어졌다. 어느 날 문득 거울을 보니 거기에는 아주 억울한 표정을 한 남자가 남아 있었다. 마음이 삐뚤어진 나 자신이었다. 나는 나 혼자만 발버둥 치는 기분이 들었고 어느새 주변 사람들로부터 인해 내가 얼마나 행복한지에 대해서는 전혀 생각하지 않는 사람이 되었다. 돌이켜보면 이때가 행복에 대한 감각을 키우게 된 최초의 계기가 되었던 것 같다. 지금의 나 참 보기 딱하다. 이건 아니야 라는 생각이 퍼뜩 들었던 때문이다. 정신을 차리고 생각해보니 대체 얼마나 많은 소중한 사람들이 나를 행복하게 해주었던가 싶었다. 그들은 단지 매일 만나는 사람들이라고 한정할 수 없다. 가령 이미 죽은 세상에 없지만 내 마음의 반경 3m 안에 들어가는 사람이 있지 않을까. 그런 사람을 직접 행복하게 만들어줄 수는 없지만 그가 살아 있었을 때 내가 그로 인해 얼마나 웃었는지를 반추해 봄으로써 행복에 대한 감각을 되찾을 수 있다. 매일의 사소한 일, 그리고 스쳐가는 일에도 행복하다. 고마웠다고 느끼는 연습을 하자. 어느새 둔해진 행복 센서를 다시 예리하게 만드는 일이 필요하다.